ކިޔަވަން ފޮނުއްވަން ފެއްޓެވީ. މޮޅު ކުދިން ކިޔަވަން ފޮނުވަން ފެއްޓެވީ. މޮޅު ނަތީޖާ ހޯދާ ކުދިންނަށް ތަޢުލީމު ގަންނާދޭން ފެއްޓެވީ. ރާއްޖޭގަ މިއަދުވެސް ޕީއެޗްޑީ ހާސިލް ކުރައްވާން ތިއްބެވި 100 ވަރަކަށް ބޭފުޅުން ތިއްބެވިއިރު، 30އަކަށް ބޭފުޅުންނަށް އާދެ، އެބޭފުޅުންގެ ތަޢުލީމަށް އެމަނިކުފާނު ސަހަރޯވެރިވެވަޑައިގެންފަ ދެއްވާފަވަނީ. ރާއްޖޭގެ ފުރަތަމަ ރިސާޗް ސެންޓަރެއް، އާދެ، ޢިލްމީ ގޮތުން ރިސާޗް ކުރާ ސެންޓަރެއް ހެއްދެވުމުގެ ބާނީއަކީ އެމަނިކުފާނު. މިއަދު އެމަނިކުފާނު އުފެއްދެވި ވިލާ ކޮލެޖުގަ އަޅުގަނޑަށް މި ފެންނަނީ ތަޢުލީމީ ގޮތުން މުޅިން އާ މަންޒަރެއް. އާދެ، ޔޫރަޕްގެ ދަރިވަރުން އައިސް ކިޔަވާ މަންޒަރު. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މި ތަޢުލީމީ ނިޒާމް މިއަދު ވެގެން ގޮއްސަ މިއޮތީ ބޭރު ދުނިޔެއިން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ވިޔަފާރިއަކަށް، އަޅުގަނޑުމެންނަށް މާކެޓް ހޯދޭނެ ކަމަކަށް، އަޅުގަނޑުމެންގެ ދިވެހިންގެ ނަން މުޅި ދުނިޔެއަށް އާދެ، އުދުއްސާގަނެގެން ދާނެ ކަމަކަށް. އެހެން ވީމާ އަޅުގަނޑު މި ދަންނަވަނީ މި ސަބަބުތަކަށްޓަކައި ރާއްޖޭގެ ތަޢުލީމާ ޞިއްޙަތާ މިކަންކަން މިގޮތަށް ހަރުދަނާ ކުރުމަށްޓަކައި އަޅުގަނޑުމެންނަށް އާދެ، މިކަންކަން ކޮށްދެއްވާނެ ވަރުގެ ވިޝަނަރީ ލީޑަރަކަށް އާދެ، އޮނަރަބަލް ޤާސިމް އިބްރާހިމަށް އަޅުގަނޑުމެން ވޯޓް ދޭންވީ. އަޅުގަނޑަށް ވަރަށް ގިނަ ވާހަކަތައް ދެއްކިއްޖެ. ތިޔަބޭފުޅުންނަށް އަޅުގަނޑު ހިތުން އަޅުގަނޑު މިދެންނެވި ނުކްތާތަކާ ގުޅިގެން މިހާރު އަޅާ ކިޔުއްވޭނެ މި ޚިދުމަތް، މި ޚިދުމަތް، މި ޚިދުމަތް. މިހާރު ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރައްވާ ބޭފުޅުންނާ އޮނަރަބަލް ޤާސިމް އިބްރާހިމާ ހުރީ ކިހިނެއްތޯ؟ އެމަނިކުފާނުގެ ޓްރެކް ރެކޯޑާ އެއްވަރަށް އެއާ ފަތިގަނޑު ފިރުކާލެވޭ މިންވަރަށްވެސް، ކައިރި ކުރެވޭ މިންވަރަށްވެސް އެހެން ބޭފުޅަކަށް އެކަން ކުރެވިފަ ހުރިތޯ؟ އާދެ، ސަލާމަތް ސިކުނޑިއަކުން އިންސާފުވެރި ވިސްނުމަކުން ވިސްނަވާ ކޮންމެ ބޭފުޅަކު ވިދާޅުވާނެ ނޫނެކޭ. އަޅުގަނޑު ހިތަށް އަރަނީ ދެން އަޅުގަނޑުމެން ރަނގަޅު އެއްޗެއް ލިބެން އޮއްވަ، ރަނގަޅު މީހެއްގެ އަތުގަ ހިފެން އޮއްވަ، ނުބައި މީހެއްގެ އަތުގަ ހިފަންވީ ކީއްވެގެން ބާވައޭ؟ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ. އަޅުގަނޑު ހަނދާނަށް މިހިސާބުން އަންނަނީ ކީރިތި ޤުރުއާނުގެ ބަޤަރާ ސޫރަތުގެ 61 ވަނަ އާޔަތް. އާދެ، މި އާޔަތަކީ މީ ބަނީ އިސްރާއީލް ބާގާގެ މީހުންނާ ގުޅޭ ޙާދިސާއެއް ވަރަށް ތަފްޞީލުކޮށް މާތް ﷲ ބަޔާންކޮށްދެއްވާފައިވާ އާޔަތެއް. އެނގިވަޑައިގަންނަވާނެ ބަނީ އިސްރާއީލުންގެ މީހުންނަކީ ވަރަށް ޖަދަލު ކުރާ ބައެއް، ވަރަށް ކަންކަމާ ޝަކުވާ ކުރާ ބައެއް. އެމީހުންގެ ތެރޭގަ ރަނގަޅު ކާނާ ނުލިބިގެން، މީރު ކާނާ ކާހިތުން އެމީހުން މޫސާގެފާނަށް ދެންނެވި ޝަކުވާތަކާ ގުޅިގެން މާތް ﷲ އުޑުން ކާނާއެއް ގޮތުގަ މަންނާ ސަލްވާ އެމީހުންނަށް ބަވާލައްވަނީ. އާދެ، ކޮލެސްޓްރޯލް ފްރީ، ކެލޮރީ ފްރީ، ހުރިހާ ގޮތަކުން ޞިއްޙަތަށް ފައިދާހުރި އެއްވެސް ސައިޑް އިފެކްޓެއް ނެތް، ހަތް އުޑުގެ މަތިން ﷲ ބާވާލައްވާ ކާނާއެއް، މަންނާ ސަލްވާ. އެ ބާވާލައްވަން ފެއްޓެވީމަވެސް އެ ކަމުނުގޮސްގެން ދެން ދަންނަވަނީ ބިމުގަ ހެދޭ ގިއްސަޔާ، ކިއުކަމްބާޔާ، ފިޔަޔާ، ލޮނުމެދާ، މުގާ، މިކަހަލަ އެއްޗެހި އަޅުގަނޑުމެންނަށް ނުދެއްވަނީ ކީއްވެތޯއޭ؟ މީއްޗެހި ދެއްވަން ވީނޫންތޯއޭ؟ އެހެން ދެންނެވީމާ، މޫސާގެފާނު ކުރައްވާ ސުވާލު، މުއުމިންތަކުންނަށް ޢިބްރަތެއްކަމުގަ ކީރިތި ޤުރުއާނުގަ އޮންނަނީ އެ ސުވާލަކީ، أتستبدلون الذي هو أدنى بالذي هو خير. ހެޔޮ އެއްޗެއް، ރަނގަޅު އެއްޗެއް ލިބެން އޮއްވަ، އެއަށްވުރެ ގޯސް އެއްޗަކަށް ތިޔަބައިމީހުން އެދެނީ ހެއްޔޭ؟ ހެޔޮ އެތި ދޫކޮށްލަނީ ހެއްޔޭ؟ ނުބައި އެތީގަ ތިޔަބައިމީހުން ހިފަނީ ހެއްޔޭ؟ އާދެ، އަޅުގަނޑު ދަންނަވާނީ މީ އަޅުގަނޑުމެން މުސްލިމުންގެ ނަސޭހަތެކޭ. މިއަދު އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެންގެ ޤައުމު ތަރައްޤީ ކުރައްވާނެވަރުގެ ލީޑަރަކު، އަޅުގަނޑުމެން ޤައުމު ތަރައްޤީ ކުރައްވާނެކަން އެމަނިކުފާނުގެ ވިސްނުންފުޅާ، އެމަނިކުފާނުގެ މަސައްކަތްޕުޅާ، އެމަނިކުފާނުގެ ޙަޔާތުގެ ކާމިޔާބީން ދައްކަވައިދެއްވާފައިވާ ބޭފުޅަކު އަޅުގަނޑުމެންގެ އަތުގަ ހިއްޕަވާފަވަނިކޮށް، އަޅުގަނޑުމެން ކީއްވެތޯއޭ ދޫކޮށްލާފަ ދާންވީ؟ އާދެ، މީ އަޅުގަނޑު ހިތުން ދިވެހި ރައްޔިތުން މިއަދު ވިސްނާލަން ޖެހޭ ނުކްތާއެއް. އާދެ، ތަފާތު އެކި ތަންތަނުގަ އަޅުގަނޑާވެސް ބައެއް ބޭފުޅުން ބަހުސް ކުރޭ. ވެރިކަމުގެ ކަންތަކީ ޚާއްޞަކޮށް އެނގިވަޑައިގަންނަވާނެ ހޮޅުއަށިތަކުގަ، ހޮޓާތަކުގަ، މަގުތައްމަތީގަ ބަހުސް ކުރެވޭ ކަންކަން. އޭގެ ތެރެއިން ބަހުސް ކުރެވޭ ބައެއް ވާހަކަތައް އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް މިރޭ، ތިޔަބޭފުޅުންގެ އިޒްނާއެކު ދެ ވާހަކައެއް ދަންނަވާލާނަން. ބައެއް ބޭފުޅުން ވިދާޅުވޭ، ވެރިކަމަށް އަންނަ މީހަކު ޖެހޭނެ މިވެނި މިވެނި ގޮތަކަށް، މިވެނި ފާޑަކަށް ހުންނަން، މިވެނި ކަހަލަ ގޮތަކަށް، މިވެނި ސްޓައިލަކަށް ވާހަކަ ދައްކަން. މީ ދެން ބައެއް މީހުންގެ ތަޞައްވުރެއް، ބައެއް މީހުންގެ ވާހަކައެއް. އަޅުގަނޑު ތަފްޞީލްތަކަކަށް ދާކަށް ނެތިން. އަޅުގަނޑު ތިޔަބޭފުޅުން އަރިހުގަ ދަންނަވާނީ މީ ފުރަ މާލޭ. މި މާލޭގެ މަޖީދީ މަގުން ތިޔަބޭފުޅުން ހިންގަވާފަ ވަޑައިގަންނަވާއިރު ފެނިވަޑައިގަންނަވާނެ ގަލޮޅު ބޯޅަދަނޑު ކިޔާ ތަނެއް. ދެކިވަޑައިގަންނަވަން، އެހެން ނޫންތޯ؟ މާ ދުރުނޫން ހިސާބަކުން އަނެއްފަޅިން ފެނިވަޑައިގަންނަވާނެ އޮލިމްޕަސް ކިޔާ ތަނެއްވެސް. ދަންނަވަންތޯ، އަދިވެސް އަޅުގަނޑުމެންގެ ކުޅިވަރާ މުނިފޫހިފިލުމުގެ އެންމެ މުހިއްމު ދެ މަރުކަޒު، އެ ދެ ތަން ބިނާކުރެއްވި ބާނީއަކީ ވެސް ކުރީގެ ރައީސް އަލްމަރްޙޫމް އިބްރާހިމް ނާޞިރު. އެމަނިކުފާނު ރާއްޖޭގަ މަސްދޯނިފަހަރުގެ އިންޖީނު އަޅުއްވައިދެއްވީވެސް، ޓޫރިޒަމް ފެއްޓެވީވެސް، ރާއްޖެ މިނިވަންކަން ހޯއްދަވައިދެއްވީވެސް، ވިޔަފާރި މިނިވަން ކުރެއްވީވެސް، އިނގިރޭސި ތަޢުލީމް ފެއްޓެވީވެސް، ރާއްޖޭގެ އެއާޕޯޓްތަކަކީ އެއީ ބައިނަލްއަޤްވާމީ ދުނިޔެއަށް ހުޅުވާލެވިފައި އެއާޕޯޓްތަކަށް ހެއްދެވީވެސް، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން ބޭރު ދުނިޔެއާ ގުޅިގެން ދާނެ މަގު ތަނަވަސްކޮށްދީވެސް، އަލިފްދާލު މެމްބަރަކަށް ދިވެހިރާއްޖެ ހެއްދެވީވެސް. އެހެންނަމަވެސް، އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ މި ޖަލްސާގެ ތެރޭގަވެސް ދިވެހިރާއްޖޭގެ އަޑާ ޓީމް މޯލްޑިވްސްގެ ޚިދްމަތްކުރި ބައެއް ބޭފުޅުން ތިއްބަވާނެ. ދެނެވަޑައިގަންނަވާ ބޭފުޅުން ކުރިން އައްސަވާ ދިވެހިރާއްޖޭގެ އަޑުގަ ނޫނީ ޓީމް މޯލްޑިވްސްގަވެސް ނާޞިރުގެ އަޑުފުޅެއް ތަގުރީރެއްގެ އާއެކޭ ވިދާޅުވާ ތަންކޮޅުވެސް އޮތްތޯ؟ ނޯންނާނެ. ތަންތަނަށް ނުކުމެ ތަގުރީރު ކުރައްވާ ބޭފުޅެއް ނޫން. އެހެން ނަމަވެސް ލީޑަރެއް، އަޅުގަނޑުމެންގެ މުޅި ގައުމުގެ ތަރައްގީ ބިނާކޮށްދެއްވި ލީޑަރު. އާދެ، އެމަނިކުފާނުގެ ސިކުނޑީގެ ތަޞައްވުރާ މޮޅު ރޭވުންތެރިކަމާ ޙިކްމަތްތެރިކަމުން އެކަން ކުރެއްވި. އެހެންމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން ބޭނުންވަނީ އެކަހަލަ ލީޑަރުންނޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ ޙިކްމަތްތެރިންނޭ، ރޭވުންތެރިންނޭ، މޮޅު ވިސްނުންތެރިންނޭ. އަޅުގަނޑުމެންނެއް ކޮންމެހެން ލަނބާ ޗޯޅާ ސަޅިބައިސާ ވާހަކަ ދައްކާ މީހުންނެއް އަޅުގަނޑުމެންގެ ވެރިކަމަކު ބޭނުމެއް ނޫނޭ. އަޅުގަނޑުމެންގެ ރާއްޖެ ބިނާކުރާނީ ވިޝަނަރީ ލީޑަރުންގެ ސިކުނޑިއާއެކީގައި. އާދެ، އަދިވެސް ބައެއް މީހުން ދައްކާ އުޅޭ ވާހަކައެއް އަޅުގަނޑު ދަންނަވާލާނަން. ވިޔަފާރިވެރިން ތިއްބަވަން ޖެހޭނެ ވިޔަފާރި ކުރައްވާށޭ. ވިޔަފާރިވެރިން ތިއްބަވަން ޖެހޭނީ އެބޭފުޅުންގެ މަޤާމްތަކުގަ އެބޭފުޅުންގެ ކުންފުނިތައް ހިންގަވާށޭ. ވެރިކަން ކުރާނީ އެހެން ބަޔެކޭ. އަޅުގަނޑު ހަމަ ސަހަރޯއޭ ހީވޭ އިނގޭތޯ. މި ދެކެވޭ ވާހަކަ ތިޔަބޭފުޅުން ވިސްނާވަޑައިގަންނަވާތި. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ޖުމްހޫރީ ހަޔާތަށް ހަމައެކަނި އަޅުގަނޑު ބަލާލާފަ ތިޔަބޭފުޅުންނަށް އެއްޗެއް ދަންނަވާލާނަން. ރާއްޖޭގެ ފުރަތަމަ ޖުމްހޫރީ ރައީސް މުޙައްމަދު އަމީން، އަތިރީގެ އާއިލާ ތިޔަބޭފުޅުން ދެނެވަޑައިގަންނަވާނެ. އެމަނިކުފާނުގެ ކާފާފުޅާ ހިސާބުން އަދާ ހަމަޔަށް ވެސް ވިޔަފާރިވެރި އާއިލާއެއް. ވިޔަފާރިވެރި. އިނގޭތޯ؟ އިބްރާހިމް ނާސިރުގެ ކްރެސެންޓް ފިހާރައިގެ ނަންބޯޑުތައް އަދިވެސް ބާޒާރުމަތީ ހުންނާނެ. އިނގޭތޯ؟ ރައީސް މައުމޫން އަބްދުލް ޤައްޔޫމްގެ އާއިލާގެ ދެފަރާތުގަވެސް ވިޔަފާރިވެރިން ރިސޯޓް އޯނަރުން އެބަ ތިއްބެވި. އިނގޭތޯ؟ މީ ހަގީގަތް. އޭގެ ފަހުން ވަޑައިގެން ރައީސް ނަޝީދާ އެމަނިކުފާނުގެ އަނބިކަނބަލުންނަކީ ވެސް ވިޔަފާރިވެރި ދެ އާއިލާ. މިއަދުގެ ރައީސް މުޙައްމަދު ވަހީދު ހަސަން މަނިކުގެ ނާއިބު ރައީސަކީ ވެސް ވިޔަފާރިވެރިއެއް، ޕާޓީގެ ނާއިބު ރައީސަކީ ވެސް ވިޔަފާރިވެރިއެއް، ވަޒީރުން ގޮތުގަ ވެސް ވިޔަފާރިވެރިން އެބަ ގެންގުޅުއްވާ. ދެން ހަމަ އޮނަރަބަލް ޤާސިމް އިބްރާހިމް ވީމަ އިންނަވަން ޖެހެނީ ގޭގަތޯ؟ މީ ސުވާލަކީ. އަޅުގަނޑު ދަންނަވާނެ މީ ހެއްވާ ވާހަކައެކޭ، މީ އިންސާފެއް ނެތް ވާހަކައެކޭ. އަޅުގަނޑުމެން އިބްރަތް ހާސިލުކުރަންވީ އިނގޭތޯ، ދުނިޔޭގެ ގައުމުތައް ބިނާކޮށްދެއްވާފަ އެބަހުއްޓޭ ބޮޑެތި ވިޔަފާރިވެރި ހިކްމަތްތެރި ސިކުނޑިތަކުން. ކީއްކުރަންތޯ ދުނިޔޭގެ ވާހަކައެއް ދައްކަން؟ އިސްލާމީ އުއްމަތަށް އަޅުގަނޑުމެން ވަޑައިގަންނަވާ ހިންގަވާ. އަޅުގަނޑުމެންގެ ނަމޫނާ އޮތީ އިސްލާމީ އުއްމަތުގަ. އިސްލާމީ އުއްމަތުގަ ކީރިތި ރަސޫލާއަށް ފަހުގަ މި އުއްމަތް ބިނާކުރެއްވި ހަތަރު ޚަލީފާއިން. އަޅުގަނޑު ނަންފުޅު ނުދެންނެވިޔަސް ތިޔަބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ހަތަރު ޚަލީފާއިން އެންމެން ދަންނަ ވާހަކައެއް. އެހެން ނޫންތޯ؟ އެ ހަތަރު ޚަލީފާއިންގެ ތެރެއިން ދެބޭފުޅުންނަކީ އުއްމަތުގެ އުފެދުނު އެންމެ ބޮޑު ދެ ވިޔަފާރިވެރިން. އާދެ، އަބޫބަކުރުގެފާނާ އުސްމާނުގެފާނު. އަބޫބަކުރުގެފާނަކީ އެކަލޭގެފާނުގެ އަމިއްލަފުޅު ވާހަކަފުޅެއްވެސް އޮވޭ، ވިދާޅުވާ ޝިޢާރެއް އޮވޭ، ރިޒްގުގެ 100 ބައިކުޅަ 99 ބަޔަކީ ވިޔަފާރި. އެކަލޭގެފާނު ވިދާޅުވަނީ. އެކަލޭގެފާނު ހޭދަކުރައްވައިގެން ކިތައް އަޅުންތޯ ބައްލަވައިގަތީ، ކިތައް ހަނގުރާމައެއްތޯ އިސްލާމީ ލަޝްކަރު ތައްޔާރުކުރެއްވީ، ކިތައް ބިނާތޯ މުސްލިމުންނަށްޓަކާ ކޮށްދެއްވީ. އާދެ، ކީރިތި ރަސޫލާ ސުވަރުގެވަޑައިގަތުމަށްފަހު އެކަލޭގެފާނު ޚަލީފާކަން އިޚްތިޔާރު ކުރެވުނީ ކީއްވެގެންތޯ؟ މި ހުރިހާ ސަބަބަކަށްޓަކާ އިޙްސާންތެރި، އޯގާތެރި، އެންމެން ލޯބިވާ، އެންމެން ނޫނެކޭ ނުބުނާނެ ފަދަ ވަރުގަދަ ޝަޚްޞިއްޔަތެއް އެކަލޭގެފާނު ވާތީވެ. ހަމަ އެފަދަ ބޭފުޅެއް އުސްމާނުގެފާނަކީ ވެސް މި އުއްމަތުގެ ވަރުގަދަ ޚަލީފާއެއް. އެކަލޭގެފާނާމެދު ކީރިތި ރަސޫލާ ވެވަޑައިގަންނަވާ ލޯބި އެނގެނީ އިނގޭތޯ، ކީރިތި ރަސޫލާގެ ދަރިކަނބަލުން ރުޤިއްޔާޔާ އެކަލޭގެފާނު ކައިވެނި ކޮށްދެއްވި. އުސްމާނުގެފާނު ރުޤިއްޔަތުގެފާނު އަވަހާރަވުމާ ގުޅިގެން އުއްމު ކުލްސޫމާ އަނެއްކާ ކައިވެނި ކޮށްދެއްވި. އެ ކައިވެންޏަށްފަހުގަ ރަސޫލާ ޙަދީޘް ކުރައްވާފައިވޭ، "لو كان لنا ثالثة لزوجناك." ތިމަން ކަލޭގެފާނަށް ތިންވަނަ އަންހެން ދަރިކަނބަލަކު ހުރިނަމަވެސް ކަލޭގެފާނާ ކައިވެނި ކޮށްދެއްވީމުހޭ. އެހެންމަ އެހާ ގާތްކޮށް ދެކެވަޑައިގަތީ އުއްމަތުގެ ވަރުގަދަ ޚަލީފާއެއް، އުއްމަތް ބިނާކުރުމުގެ ވަރުގަދަ މޭސްތިރިއެއް. މިދެންނެވި ވިޔަފާރި މޭސްތިރިންގެ އަތްމަތީގަ އަޅުގަނޑުމެންގެ އިސްލާމީ އުއްމަތް ބިނާވެގެން އައީ. މިއަދު އަޅުގަނޑުމެންގެ ދިވެހި އުއްމަތް ޤާސިމް އިބްރާހިމް ކަހަލަ ވަރުގަދަ ސިކުނޑީގެ ވެރިއެއްގެ އަތްމަތީ ބިނާ ނުކުރަންވީ ކީއްވެގެންތޯއޭ އަޅުގަނޑު ދަންނަވާނީ. މިއީ އަޅުގަނޑުމެން ޤާސިމް އިބްރާހިމް ދިވެހިރާއްޖޭގެ ރައީސްކަމަށް ގެންނަންވާ ސަބަބަކީ. މީހުން ބުނެ އުޅޭ ދޮއްތޯ ދިވެހި ބަހުގަވެސް އަނބި ރީތީ ހެވިއްޔާއޭ، ވަޅި ރީތީ ތޫނިއްޔާއޭ. އަޅުގަނޑު ދަންނަވާނީ ވެރިޔަކު ރީތިވަނީ ކީއްވެގެންތޯއޭ؟ ވެރިޔަކު ރީތިވަނީ އެބޭފުޅެއްގެ ވަޢުދު ފުއްދަވަންޏާއޭ. އެބޭފުޅަކީ އެއީ ތަޖުރިބާކާރު، އާދެ، ތަޞައްވުރު ހުރި ވަރުގަދަ ސިކުނޑިއެއްގެ ވެރިޔަކަށް ވަންޏާއޭ. އެބޭފުޅަކީ ރައްޔިތުންނަށް އިޙްސާންތެރި އޯގާތެރި ބޭފުޅަކަށް ވަންޏާއޭ. އެ ހުރިހާ މިސާލެއް، އެ ހުރިހާ ނަމޫނާ އޮނަރަބަލް ޤާސިމް އިބްރާހިމް ވަނީ ދައްކަވާފައޭ. ނިކަން ބައްލަވާ، މާމިގިލީ ދާއިރާގެ މެމްބަރަކަށް އެމަނިކުފާނު އަޅުގަނޑުމެން ޚިޔާރު ކުރި، ރައްޔިތުން ޚިޔާރު ކުރި، އެ ރަށަށް ގެންނަވާ ތަރައްގީ. ޚާއްޞަ މަޖިލީހުގެ ރައީސް ކަމަށް އަޅުގަނޑު އެމަނިކުފާނު ޚިޔާރު ކުރީ، އެ މަސައްކަތް ކާމިޔާބުކަމާއެކު ނިންމަވާލެއްވި ގޮތް. ރާއްޖޭގެ މާލީ ވަޒީރުކަމަށް އެމަނިކުފާނު އިސްކުރެއްވީ، އެ 3 އަހަރު ރާއްޖެއަށް އައި ފައިދާ އަޅުގަނޑު މި ދެންނެވީ، ކޮންމެ މަޤާމެއް، ކޮންމެ ވަޒީފާއެއް ހަވާލުކުރި ނަމަވެސް، ރައްޔިތުންނަށް އަމާނާތްތެރިވެވަޑައިގަންނަވާ ބޭފުޅެއްކަން އެންމެ ޅަދުވަހުއްސުރެ މިއަދާ ހަމަޔަށްވެސް އެމަނިކުފާނު މިވަނީ ސާބިތުކޮށްދެއްވާފަ. އަޅުގަނޑު ދަންނަވާނީ މިއޭ ވެރިއެއްގެ ރީތިކަމަކީ، މިއޭ ވެރިއެއްގެ ފުރިހަމަކަމަކީ، މިއޭ ވެރިޔަކު އަޅުގަނޑުމެން ބަލައިގަންނަންވާނެ ބުރުސޫރަޔަކީ. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލުމަށް ކުރިން ތިޔަބޭފުޅުންނަށް އަދި ތިޔަބޭފުޅުންނަށް އެއް ވާހަކައެއް ދަންނަވާލާނަން. އެއީ މިރޭ އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް ވާހަކައެއް ކިޔާދޭ ހިތުން އައީ. އެހެންމަ އެ ވާހަކަ ކިޔާދީފަ ނޫނީ އަޅުގަނޑު ހިތުން ފޭބުމަކީ ރަނގަޅު ކަމެއް ނޫން. އަޅުގަނޑު މިރޭ ތިޔަބޭފުޅުންނަށް ކިޔާދޭން މިއުޅޭ ވާހަކަޔަކީ ބޮޑުވަޅެއްލާ ބޭންކުގެ ވާހަކަ. ބޭންކު ދެނެވަޑައިގަންނަވަން ދޮއްތޯ؟ ބޭންކަކީ އެއީ އަޅުގަނޑު ހިތުން މި ރާއްޖޭގެ ރަށްތަކުގަ މެކުނާ ވަރަށް ވައްތަރު ގޮތަކަށް ކުޑަކުޑަކޮށް ބޮޑުވަމުންދާ މޫދު މަހެއް ފެނަށް ވަރަށް ފަސޭހައިން ދިރޭ. އަޅުގަނޑުވެސް ކުޑައިރު ރަށުގަ ކުދިން ބޭންކު ބޮޑުކޮށްގެން އުޅޭ މަންޒަރު ދެކެން. މަރުޙޫމް މުޙައްމަދު ޖަމީލް ދީދީ ލިޔުއްވާފަ އޮންނަ ވާހަކައެއް ބޮޑުވަޅެއްލާ ބޭންކުގެ ވާހަކަ. އެކަން މި ވާގޮތަކީ ފުރަތަމަ އެއްކަލަ ބޭންކު ފަނި ގެނެސްލަނީ ކުޑަކުޑަ ފުޅިއަކަށް. އެ ފުޅީގެ ތެރޭގަ ދެން އެއަށްވުރެ ތަންކޮޅެއް ބޮޑުވީމަ ދާންޏަކަށް، ދާންޏަށްވުރެ ބޮޑުވީމަ ދެން ތައްޓަކަށް ނޫނީ ތެއްޔަކަށް، އެ ތެއްޔަށްވުރެ ބޮޑުވީމަ ދެން ލަނީ ވަޅަށް، ވަޅުގައިގެން ވަޅުގެ ފެހިކައިގެން ނުތަކާވަރުވީމަ ދެން ބޭރު ކަނޑަށް ދޫކޮށްލަނީ. މަރުޙޫމް މުޙައްމަދު ޖަމީލް ދީދީ ވިދާޅުވަނީ، ރާއްޖޭގަ ތިއްބެވި ކިޔަވައިގެން ތިއްބެވި މޮޅު ވަރަށް ގިނަ ބޭފުޅުންނާ ވަރަށް ގިނަ މުއްސަނދިންގެ މިސާލަކީ މިއޭ. ރާއްޖޭގަ މަޑުމަޑުން ބޮޑުވަމުން ބޮޑުވަމުން އެ ދަނީ ވިޔަފާރި ބޮޑުކުރަމުން، ރަށުން ބޮޑުކުރަމުން، މާލޭން ބޮޑުކުރަމުން، ފުޅާކުރަމުން، ފުޅާކުރަމުން ގޮސް ވަކި